네, 오늘 저녁 올해 가장 크고 둥근 보름달이 뜹니다. 특히 이달 들어 두 번째로 뜨는 보름달이라 슈퍼 블루문으로도 불리는데요. 이번 기회를 놓치면 14년 후에나 볼 수 있을 전망입니다. 임하경 기자입니다. 달이 지구와 가장 가까워질 때 뜨는 보름달을 슈퍼문이라 합니다. 달이 지구에서 가장 멀리 떨어졌을 때 뜨는 보름달보다 14% 크고 30% 더 밝게 보입니다. 8월 마지막 날 올해 가장 크고 둥근 달인 슈퍼문을 볼 수 있습니다. 한국천문연구원에 따르면 오전 10시 36분에 지구에서 달이 가장 둥글고 크게 보일 것으로 예상됩니다. 다만 달이 뜨는 시간을 고려하면 우리나라에서는 오후 8시부터